నా పేరు ఆద్య. టీవీలో చూసినప్పుడు మీకెందుకంత కోపం వస్తుంది? ఇంకా ఇప్పుడు కూడా. నేనెప్పుడైనా పిల్లలపై కోప్పటం చూసావా? చూడు, ఈ పెద్దవాళ్లతో ఒక్కోసారి నేను కాస్త కఠినంగా ఉండాల్సి వస్తుంది, కానీ అది కోపం కాదు. ఏమంటావ్? అది కేవలం తీవ్రత, ప్రయత్నం. అవును, ఎవరో అన్నారు కదా, తపన అని. నేను ప్రేమతో కష్టపడుతున్నా. వాళ్ళేమో చాలా మొండిగా ఉంటారు. నేను గట్టిగా ప్రయత్నిస్తే తప్ప వాళ్ళను మార్చడం కష్టం.